พี่น้อง ผู้ข้ามาส่งกำลังใจให้อีแม่อุดมศิลป์ หมอลำอุดมศิลป์ หรือว่าดอกเตอร์วันดี พลทองสถิต พี่น้อง ศิลปินมรดกอีสาน ป่วยเป็นไตวายเฉียบพลัน พี่น้อง ได้เข้าโรงพยาบาลศรีนครินทร์ ทางเพจของศูนย์ศิลปวัฒนธรรมมหาวิทยาลัยขอนแก่น เพิ่นก็มาประกาศรับบริจาคโลหิต ต้องการเลือดจำนวนมาก รับบริจาคทุกกรุ๊ป ท่านใดที่ต้องการร่วมบริจาค สามารถบริจาคได้ที่โรงพยาบาลศรีนครินทร์ ตึกกัลยาณิวัฒนา ชั้น 1 เพียงแจ้งว่าบริจาคให้นางวันดี พลทองสถิต ขอบพระคุณทุกกำลังใจที่ช่วยเหลือในครั้งนี้ครับ ศูนย์ศิลปวัฒนธรรมมหาวิทยาลัยขอนแก่น เพราะว่าคุณแม่อุดมศิลป์นี่ ลาวเป็นอาจารย์พิเศษของมหาวิทยาลัยขอนแก่นเด้ ได้รับปริญญาดุษฎีบัณฑิตกิตติมศักดิ์จากมหาวิทยาลัยขอนแก่น พร้อมได้เป็นด็อกเตอร์ ได้เป็นด็อกเตอร์ พี่น้องเอ๋ย แล้วก็ได้เป็นศิลปินมรดกอีสานพร้อม โอ้ย ป่วยพะนะว่าอีแม่น่ะสู อยู่โรงพยาบาลศรีนครินทร์ แล้วบัดนี้นี่ลูกหลานลาวก็มาโพสต์เนาะ อาการคุณแม่มื้อนี้ การรักษาฟอกเลือดสองครั้ง ซีทีสแกน อัลตราซาวด์ เอ็กซเรย์ ผลออกมาปกติ บ่มีเส้นเลือดตีบแตกหรือโป่งพอง ฟอกน้ำเหลือง อาการก่อนมาศรีนครินทร์นั่นอ่อนเพลีย กินก็บ่ได้ กินได้น้อย บ่เยี่ยว คอตก บ่ได้ล้มหรือวูบมา ชอบกินข้าวปุ้น ตำบักหุ่ง วนๆ ซ้ำๆ ว่าซั่น ไตก็เลยวาย ล้างระบบปัสสาวะ ล่าสุดมื้อนี้กินข้าวได้เอง เว้าได้ คุยได้ ตอบโต้ได้ จ่มได้ ป้อยได้ ว่าซั่น ความดันปกติ ยังเป็นกรด บ่ดีขึ้น เลือดนะ ไม่มีสีน้ำล้างเลือดแล้วครับ ครอบครัวหมอลำอุดมศิลป์ ขอบคุณทุกความห่วงใย ว่าซั่น โอ้ย ให้หายวันหายคืนเลย อีแม่ก็เอ่ย มื้อนี้ทั้งคณบดีทีมบริหารคณะศิลปกรรมศาสตร์ มหาวิทยาลัยขอนแก่น คุณพ่อจำนง ลือชา และคุณแม่มาเยี่ยมให้กำลังใจ อาการแม่มื้อนี้ถอดเครื่องหายใจทางจมูก มันสิมีแนวแหย่จมูกนะ ที่รูจมูก ส่งกำลังใจ กำลังใจไม่เคยลด ดีขึ้นทุกวัน ร่างกายตอบสนอง ฟอกน้ำเหลืองครั้งที่ 3 เป็นอย่างดี ขอบพระคุณทุกคนที่รักและห่วงใย ได้ยินแต่ฟอกเลือด ฟอกน้ำเหลืองก็มีเนาะ โอ้ย สมัยซุมื้อนี้เขาเจ้าแก่เจริญ พี่น้องเอ๋ย ให้ส่วงให้เซาเด้อ ให้หายวันหายคืน คุณหมอรักษา เทวดาคุ้มครองเด้อ อีแม่เอ๋ย เป็นผู้ที่มีชำนาญด้านการลำพื้น สังวาสลำพื้นนี่ลาวได้สุดยอดเด้พี่น้องเอ๋ย หมอลำโบราณ หมอลำตั้งแต่สมัยก่อนน่ะเนาะ เขาเจ้าลำพื้นกัน ลาวก็ไปอยู่นำหลายคณะ หลังนี่เขามาตั้งคณะเจ้าของ ชื่อคณะอุดมศิลป์ เป็นที่ยอมรับ ชื่อเสียงโด่งดังทั่วภาคอีสาน พากันไปจ้างอีแม่กันแตกโคบๆ จนว่าได้เขาเอิ้นว่าอีแม่อุดมศิลป์ เพราะลาวตั้งคณะหมอลำอุดมศิลป์ พี่น้องเอ๋ย บัดนี้นี่หลังจากนั้นลาวก็มาสอนลูกหาวาศิษย์ ตอนแรกนั่นสอนฟรีเด้ สอนนำโรงเรียนต่างๆ จนว่าเขาเจ้าเห็นคุณงามความดี ก็เลยเชิญเข้าไปเป็นอาจารย์ในมหาวิทยาลัยขอนแก่น แล้วก็มอบรางวัลต่างๆ นานาให้พี่น้องเอ๋ย โอ้ย จังหวะลำพื้น กลอนลำพื้นลาวนี่เอิ้น ลำพื้นของลาวนี่เอิ้นว่าลำกาเต้นก้อน พี่น้องเอ๋ย ทางกาฬสินธุ์อีพ่อวีก็ว่าตากเต้นก้อนเนาะ เอาลำพื้นอีแม่นี่ก็ว่าตากกาเต้นก้อนคือกัน ลาวว่ามันเต้นไปเป็นจังหวะปั๊บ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 เสียนะ หั่นละพี่น้อง แต่ว่ากาเต้นก้อนอีพ่อวีกับกาเต้นก้อนของอีแม่อุดมศิลป์นั่นคนละสังวาสกันเด้ สังวาสอีแม่กาอินนี่สิเป็นแบบลำพื้น พี่น้องเอ๋ย ลำพื้นคือจั่งลำอีพ่ออินตานั่นละ ลำคือจั่งรัตนศิลป์อินตาไทยราษฎร์นั่นละพี่น้องเอ๋ย สุดยอด กลอนลาวนี่ โอ้ย ลูกศิษย์ลูกหามาเต้ยหลาย ไปเปิดในยูทูบโลด ลำพื้นคุณแม่อุดมศิลป์ หมอลำอุดมศิลป์ ศิลป์ลายมาโลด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  ซุมเจ้าเข้าไปฟังโลดพี่น้องเอ๋ย ม่วนเป็นตาหน่าย นั่นละ ให้แม่หายวันหายคืนเด้อ คุณหมอรักษา เทวดาคุ้มครอง ให้ส่วงให้เซาใสแม่เอ๋ย แนวบ่จบลูกสิสี แนวบ่ดีลูกสิล้าง ให้ขาวงามเกลี้ยง เอาหอยย่างหยดย้อย น้ำปนอย่าให้มี นับแต่นี้ไปแรก แฮกแต่นี้ไปหน้า ให้หอมแย้มทุกบักก้ม ให้หอมอมทุกบักเงย แนวใดฮ้ายอย่าสุมาเปอะ แนวใดเหือะอย่าสุมาเปลี่ยนเด้อ ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสุได้ ความไข้อย่าสุมี ให้ส่วงให้เซาซาบัดเนี่ย เป็นกกโพธิ์ใหญ่กกไฮหนา ตุ้มลูกให้เป็นเหง้า ตุ้มเต้าให้เป็นโฮง โค้งให้เจ้าเป็นโค้งไม้สัก หลักให้เป็นเจ้าหลักไม้แก่น แป้นให้เป็นแป้นแผ่นกะยูง มุงลูกมุงเต้าไปโดนๆ อยู่นำลูกนำเต้าไปโดนๆ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ